ইখান কিতা বা, সেন্টার না হোটেল? ইখানো দেখিয়া বিয়ার লাখান খাইরা, তে তো সবরে কওয়া লাগবো। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স সকল, সিলেট জৈন্তাপুর হরিপুর বাজার তারুয়াটি নামে আপনারা সবেউ চিনইন। আর ইখানোর মাঝে নতুন রেস্টুরেন্ট খোলা অইছে, শাহ পরান রেস্টুরেন্ট। তো ইনোর মাঝে আমি আইয়া দেখছি তারার পরিবেশটা অনেক সুন্দর। তো আপনারা যেরা যেরা আইছইন ইনশাআল্লাহ চিনরা তো, আর যেরা আইছইন না অবশ্যই আপনারাও আইবা। আসলে আমি আপনারারে একটা কথা কইরাম, আমরা টেকা পয়সা রুজি করি আসলে পেটর লাগিয়া, পেটো যদি বালা মজা না দেয় তাইলে মনে করি টেকা রুজি করার কুনু মানেও নাই। তো ইনোর মাঝে খানিটা দেখছি অনেক বালা হিসাবে আমি আপনারারে প্রমোট ভিডিও দিরাম অথবা আপনারারে একটা জিনিস কইয়া দিরাম। আর আসলে অনেকে আমারে নাও চিনতে পারেন, আমার নাম জাহেদ আহমদ, আমি ফানি ভিডিও করি, আমার বাড়ি জৈন্তাপুর। তো আপনারা আমরার লগে থাকবা, আমরার ভিতরে পরিবেশটা দেখাই আপনারারে। ও দেখিয়ার কয় ভাইয়ে খাইরা, ভাই খানিটা কিলা অইছে একটু তার যদি আপনারা জানাইতা, আমি একটা ব্লগ ভিডিও করতাম আসলে শাহ পরান রেস্টুরেন্টর খানিটা কিলা। মনো কিছু আনবা না ভাই। আসলে ভাই, খাবারটা অনেক মজা অইছে, আমরা আবার চেষ্টা করব। ইনশাআল্লাহ ভাই আইবা। ভাইর বাড়ি কুন জাগা? ভাই, আমার বাড়ি অইছে ভোলাগঞ্জ সাদাপাত্তর। ও আচ্ছা আচ্ছা, ভাই আইরা সাদাপাত্তর থাকিয়া, অনেক দূর থাকি আইছইন খালি খাবার লাগিয়া। তো আপনারার ভিতরর পরিবেশটা আর একটু দেখাইলাই, আসলে ভিতরটা অনেক সুন্দর। ইনোর মাঝে দেখিয়ার আমি কেবিনও আছে, আপনারা যেরা যেরা আইতা মহিলা লইয়া অথবা ফ্যামিলি লইয়া ইনশাআল্লাহ আইবা। শাহ পরান রেস্টুরেন্টর পরিবেশটা অনেক সুন্দর। আর ইগু আমি কইরাম না, আপনারা আইয়া আপনারা নিজে দেখিয়া তো কইবা না আসলে আমি এই ব্লগটা করছি, সত্যিও করছি। এই দেখউক্কা কেবিনটা, আসলে কেবিনর মাঝে অনেক সুন্দর পর্দা উর্দা লাগাইল আর নতুন করছইন তো। আর অইলো ভিতরে টয়লেটর ব্যবস্থা আছে, আপনারা ইনো আইয়া ফ্রেশও অইতে পারবা, কুনু সমস্যা নাই। আর আমার জানা মতে ইনো আইয়া আপনারা কুনু কষ্ট পাইতা নায়। ইনশাআল্লাহ আপনারা সব আইবা। আর আমি ইনো প্রায় সময় থাকি, আসলে দুই দিন একদিন বাদে আই। আপনারা কইবা মনে হয় আমি মাগনা খাবার লাগি আই, আসলে ইটাও মনো করবা না, আমি টেকা দিয়া খাইয়া যাই। আর আসলে সুন্দর জিনিসটা আসলে তুলিয়া ধরি, ওউ হিসাবে মনো করেন আমি ব্লগ করি। তো আমরা মাজনর গেছ থাকি একটা হিসাব করমু। মাজন সাব, আমি যে ভিডিওটা ছাড়মু, আমার বন্ধু বান্ধব যেরা আছইন তারা এই যে আইবো, আইয়া আলে তারা ছাড় কতটুকু পাইবো, ওটা একটু আমরারে জানাউক্কা আপনে। আর একটা কথা, যেরা যেরা আইবো তারার লাগি সুন্দর করি খাবাইয়া দিবা, সালাদ উলাদ দিয়া, আর যেন কুনু সমস্যা অয় না। সমস্যা অইলে তো বুঝরা, আপনারও বদনাম, আমারও বদনাম। ইনশাআল্লাহ, আমরা চেষ্টা করমু সর্বোচ্চ বিল কমাইয়া ধরার লাগি। আর আমরার ইখানো ভাত ডাইল ফ্রি থাকে, দাম 150 টেকা। আর যারা ভিডিও দেখিয়া আইবা, আমরা সর্বোচ্চ চেষ্টা করমু বালা করি খাওয়ানির লাগি। আপনারা সব আইবা শাহ পরান রেস্টুরেন্টো। ইনশাআল্লাহ, আমরা মাজনর মুখ থাকি হুনিলিছি তাইন কতটুকু ছাড় দিবা। ইনশাআল্লাহ, আপনারা ইনো আইলে কুনু সমস্যা অইতো না, আপনারা সব আইবা।